Sri, someone is calling you. Sri, someone is calling you. Sri, someone is calling you. ఈ రింగ్ టోన్ మీ ఫోన్ లో రింగ్ టోన్ గా సెట్ చేసుకోవాలి అనుకుంటున్నారా? అయితే డిస్క్రిప్షన్ లో టెలిగ్రామ్ మరియు డ్రైవ్ లింక్ ఇవ్వబడింది. అక్కడికి వెళ్లి పూర్తి రింగ్ టోన్ డౌన్లోడ్ చేసుకుని మీ ఫోన్ లో రింగ్ టోన్ గా సెట్ చేసుకోండి. మీకు గనక మా రింగ్ టోన్స్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ ని ప్రెస్ చేయండి. మీ పేరుతో కూడా ఒక రింగ్ టోన్ కావాలి అనుకుంటే ఒక కామెంట్ చేయండి. మీకు నచ్చిన పేరుతో మీకు నచ్చిన మ్యూజిక్ తో క్షణాల్లో మీ రింగ్ టోన్ మీ నోటిఫికేషన్ లో వచ్చి చేరుతుంది.